วิกฤตน้ำมัน สาวน้อยออกสื่อช่องดังจนได้ สวัสดีครับผม สวัสดีพี่น้องป้องปายครับ มิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตแชนแนล สวัสดีไปยังแฟนคลับเอฟซีหลาน้อยอุ๋งอิ๋ง แฟนคลับเอฟซีสาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง เล่นอยู่ที่วัดโนนอาราม บ้านหนองตอ ตำบลเชียงยืน อำเภอเมือง จังหวัดอุดรธานี มื้อคืนเล่นอยู่ทางกำบ้านโนนสูงเนาะ อำเภอศรีธาตุ จังหวัดอุดรเฉกเช่นเดียวกัน ห่างบ่ใกล้บ่ไกลครับพี่น้อง ประมาณ 60 กว่ากิโลนี่ละ บ่ไกลปานใด เรื่องน้ำมูกน้ำมัน ก็คือสิผ่านพ้นไปด้วยดีกับมื้อนี้เนาะ หลังจากที่บอสโจได้โพสต์ออกมามื้อสองมื้อที่ผ่านมา พี่น้องมิตรหมอแคน แฟนหมอลำหลายผู้หลายคนก็คงจะฮู้จะทราบเนาะ ถึงสภาพปัญหาเรื่องน้ำมัน ณ ยุคปัจจุบัน พอบอสโจโพสต์ลงมื้อสองมื้อที่ผ่านมา ข่าวสารเรื่องราวนี่ครับ ไปฮอดจอดถึงสื่อช่องใหญ่ สื่อช่องดัง อย่างช่องหยังครับ บ่ว่าจะเป็นไทยรัฐเนาะ เพิ่นขึ้นพาดหัวข้อข่าวว่าจั่งซี้ครับ น้ำมันขาดแคลน ผลกระทบวงหมอลำวุ่น ไม่มีปั๊มเติมรถ 20 คัน สำนักข่าวอันดับหนึ่งของไทย นี่เพิ่นว่าจั่งซี้นะครับเด้อ มันสิเป็นภาพ เพิ่นได้เขียนไว้จั่งซี้ครับ วิกฤตน้ำมันขาดแคลน ผลกระทบหมอลำสาวน้อยเพชรบ้านแพง รถบรรทุก รถบัส ร่วม 20 คัน ไม่มีน้ำมันเติม เพื่อเดินทางไปแสดง ผู้จัดการวงวอนรัฐเร่งแก้ปัญหา เฮาสิเห็นได้ว่า บ่ว่าแต่วงสาวน้อยเพชรบ้านแพงเด้ครับ วงหมอลำทุกคณะ ได้รับผลกระทบกันทั้งนั้นครับ เพราะการแสดงมื้อต่อมื้อ ตามระยะเวลาเนาะ ตามระยะเวลา ตามระยะทาง ในแต่ละหม่อง ในแต่ละบ่อน มันก็บ่ส่ำกัน มื้อนี้ อย่างมื้อนี้สาวน้อยเพชรบ้านแพง 60 กว่ากิโลโดยประมาณนี่ มื้ออื่นนี่ มื้ออื่นก็วนไปไสอีกครับ มื้ออื่นก็สิคาดลงไปทางพุ้น กาฬสินธุ์ก็ 100 200 กิโล หรือว่า 200 กว่ากิโลจั่งซี้ พี่น้องมิตรหมอแคน แฟนหมอลำ หลายผู้หลายคนเนาะ ก็ต้อง ก็เห็นอกเห็นใจเนาะ ในช่วงนี้ ปั๊มหลายๆ ปั๊ม หลายๆ หม่อง หลายๆ บ่อน ติดป้าย ติดราคาไว้ ให้เติมรถใหญ่ อย่าง 10 ล้อ บ่เกิน 1,000 จั่งซี้ พี่น้องคิดว่าจักปั๊มจั่งมันสิเต็มถัง อีกช่องหนึ่งครับ ช่องใหญ่คือกัน ช่องมีหลายสี วิกฤตน้ำมันผลกระทบวงหมอลำสาวน้อยเพชรบ้านแพง แชร์ปัญหาขับผ่านหลายปั๊ม แต่ไม่มีน้ำมันเติมให้เติม ดีเซลหมดเกือบทุกปั๊ม กระทบงานการแสดง ทั้งรถไปทำการแสดงและเครื่องปั่นไฟ โดยเฉพาะเครื่องปั่นไฟนี่ครับ เสี่ยนนท์ได้ออกมาเว้ามาว่าแล้ว แต่ละคืนบ่ต่ำกว่า 7,000 ครับ ถ้าให้เติมปั๊มละ 1,000 นี่ จักปั๊ม เจ็ดปั๊ม ปั๊มละ 1,000 ก็เจ็ดปั๊มแล้วครับ ยิ่งไปปั๊มใดห่างไกลเนาะ ห่างไกล ยังไปบ้านนอกคอกนา มันก็บ่มีแล้ว แม่นบ่พี่น้อง นี่ล่ะคือผลกระทบครับ ถือว่าบอสโจนี่เป็นกระบอกเสียง หรือว่าสาวน้อยเพชรบ้านแพงนี่เป็นกระบอกเสียงให้กับวงการหมอลำ เพราะว่าหยังครับ ชื่อสาวน้อยเพชรบ้านแพง คนติดตามมากกว่า 2 ล้านนี่ 2 ล้านกว่าคนนี่ เป็นชื่อดังไกลไปทั่วโลก อย่างบอสโจเอง ช่องส่วนตัว หนุ่มโจยมนินทร์นี่ ก็มีผู้ติดตามมากมาย พอแต่ลงข่าว พอแต่โพสต์ลงไป สื่อสำนักข่าวสื่อดัง ก็ต้องเอาผลกระทบนี้ครับ ไปตีข่าว ไปเผยแพร่ให้กับมิตรหมอแคน แฟนหมอลำได้เบิ่งได้แยงเช่นเดียวกัน ถือว่าช่วงนี้เป็นช่วงวิกฤต แม้แต่มื้อนี้ครับ ไทยศรีเกษ Channel นี่ละ ยังบ่ทันได้ไปเติมน้ำมันนะครับ เขาว่าน้ำมันสิขึ้น โอ้ ก็สิขึ้นอีกแล้ว รอขึ้นว่าซั่น เติมแต่มื้อวานก่อนๆ พู้นครับ ก่อนที่ เติมแต่มื้อแรกที่เขารบๆ กันพู้นล่ะครับ บ่ว่ามันบ่แม่นมื้อก่อนอะ มันเป็นอาทิตย์แล้วเนาะพี่น้องเนาะ ก็รอว่าสิเติมมื้ออื่นก็คือสิได้เติมอีกอยู่ มื้อนี้ก็พอสิไป แล่นไปได้อยู่ครับ บ่ไกล บ่ไกล สำหรับบ้านหนองตอ ค่ำมื้อนี้เลิกการเลิกงานก็สิบ่ได้กลับบ้านกลับซองเด้พี่น้อง เพราะว่าบ้านมันก็แล่นย้อนลงไปอีกหลายกิโล แล้วสิแล่นย้อนกลับมาหม่องเฮ็ดงาน แล้วก็แล่นเลยไปหาบ้านหนองตออีก มันก็ไกล มื้อนี้ก็เลยตัดสินใจว่าจั่งใดครับ ตัดสินใจว่ามาแต่งเนื้อแต่งตัวอยู่นี่ หลังจากเลิกการเลิกงานก็อาบน้ำแต่งเนื้อแต่งตัว แล้วก็แล่นไปเลยครับ แล่นไปหาหม่อง แล่นไปบ้านหนองตอเลยว่าซั่นเถาะ วัดโนนอาราม บ้านหนองตอ ตำบลเชียงยืน อำเภอเมือง จังหวัดอุดรธานี ค่ำคืนนี้ครับ ตั้งอกตั้งใจสิไปแน่นอนครับ หลังจากที่บ่ได้เบิ่ง บ่ได้สัมผัสหน้าฮ้านสาวน้อยเพชรบ้านแพงมาโดนเติบแล้ว มันเรื่องการเรื่องงานเนาะ มื้อนี้ก็ถือว่าแล่นไปจากหม่องเฮ็ดการเฮ็ดงาน บ่ไกล บ่ไกลครับ โดนๆ เทื่อสิได้เบิ่ง สิได้แยงหล้าน้อยอุ๋งอิ๋ง สาวน้อยเพชรบ้านแพง เว้าง่ายๆ ครับ ร่วมปี ก็สิได้เบิ่งเทื่อหนึ่งครับ ร่วมปีครับ สำหรับไทยศรีเกษ Channel เพราะว่าเวียกงานนี่ล่ะ จั่งใดก็เป็นกำลังใจเอาใจซอยกันครับ สำหรับเรื่องน้ำมูกน้ำมัน เฮาก็แก้ไขปัญหาอิหยังบ่ได้ดอก ก็รอครับ เฮาเป็นผู้บริโภคนี่ เฮาต้องทำใจ ทำใจให้แน่น ทำใจให้หนักเอาไว้ เตรียมพร้อมให้มันเข้ากับสถานการณ์ให้ได้ เอา คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม